అందరికీ నమస్కారం అండి. 10 సంవత్సరాల వార్షికోత్సవాన్ని ఇంత ఘనంగా జరుపుకోవడానికి సేవా దినాలు పెట్టుకొని సెలవు దినాల్లో ఇక్కడికి వచ్చి మన సంస్కృతిని మన సాంప్రదాయాన్ని గట్టిగా చాటి చెప్పుతున్న ప్రతి ఒక్కరికి నా ప్రత్యేక ధన్యవాదాలు తెలియజేసుకుంటున్నా. పాట తోడు ఉంటే ఏ బాధ ఉండదని తెలవనోళ్ళు కొందరు, అసలు కళాకారుడై పుట్టనందుకు కుమిలిపోయే వాళ్ళు ఎందరో. ఎంత ఘాతకుడైనా బాతురూములో నిన్ను బతిమిలాడుకుంటాడో యమ్మా, నువ్వు లేనిదే ఈ లోకానికి నేనెవ్వరో తెలియదోయమ్మా, నిన్ను విడిచి ఉండలేనమ్మా ఓ పాటమ్మా, ఎన్నడూ మరిచిపోనమ్మా నా పాటమ్మా, ప్రతి మదిలోన మెదులుతుంటావో పాటమ్మా, నా ఎదలోన పదిలంగుంటావో పాటమ్మా. నన్ను కన్నా తల్లిదండ్రులకు నాకు ఐడెంటిటీ ఇచ్చిన పాటకి నమస్కారాలు తెలియజేసుకుంటూ, సర్వాయి పాపన్ని సాకలి ఐలమ్మను గన్న పేరులోనే పోరు ఉన్న జిల్లా ఓరుగల్లు. మీరు ఇంగ్లీష్లో వరంగల్ రాస్తే ముందడ 3 అక్షరాలు చూడండి, వార్ ఉంటుంది, WAR. పేరులోనే పోరు ఉన్న జిల్లా ఓరుగల్లు, సమ్మక్క సారక్కలోలే కదిలింది గల్లు గల్లు, ఆ సప్పుడే నా పాటలల్లా పల్లవి చరణాలు. వరంగల్ ఒక జానపదం అనేది పట్టుకొని అక్కడి నుంచి బయలుదేరి ఆ జానపదం తల్లి కొంగును పట్టుకొని బయలుదేరి హైదరాబాద్కి వస్తే సినిమా రంగంలో నన్ను ఆదరించిన ప్రేక్షకులు చాలామంది ఉన్నారు. వరంగల్ గడ్డ నుంచి జాతీయ స్థాయికి ఎదిగి ఈ మధ్యకాలంలో జాతీయ అవార్డు కూడా తీసుకోవడం జరిగింది. బలగం చిత్రంలో ఊరు పల్లెటూరు అన్న పాటకు గాను 2023 ఉత్తమ జాతీయ గేయ రచయితగా నాకు అవార్డు వచ్చింది. నాకు వెన్నుదన్నుగా నిలిచిన ప్రతి ఒక్కరికి మరొకసారి ధన్యవాదాలు తెలియజేసుకుంటూ, ఈనాటి యువతరం కళాకారులను చూసుకుంటే వాళ్ళకి కావాల్సింది ఏదో నకిలీ ట్రెండ్లో కొత్త ట్రెండ్లో కాదు, వారు గర్వంగా వాళ్ళ మూలాలకి వెళ్తున్నారు. ఆ పాటలు పట్టుకొని జానపదాలు చేస్తే ఈరోజు ఎంతోమంది రీల్స్ చేస్తున్నారు, స్టేడియాలలో మారుమవుతున్నాయి, దేశాలు దాటిపోతున్నాయి, ఖండాంతరాల్లో తిరిగిపోతున్నాయి. అట్లాంటిదే నాకు గుర్తింపు తెచ్చిన ఒక పాట ఉంది. నీలపురి గాజులవో నీలవేణి నిలుచుంటే కృష్ణవేణి, లంగవోని వేసుకొని నడుస్తూ ఉంటే నిలువలేని బాలామణి, నడుము చూస్తే కందిరిగ నడక చూస్తే హంస నడక, నిన్ను చూడలేని బాలిక, నీ కళ్ళు చూసి నీ పళ్ళు చూసి కలిగినమ్మ ఏదో కోరిక. ఇవి ఒకప్పుడు పల్లె పాటలు అన్నారు, పల్లె మాటలు అన్నారు, కానీ అవే ఇప్పుడు ప్రపంచవ్యాప్తంగా గుర్తింపు తెస్తుంది. లోకల్ నుంచి గ్లోబల్ వరకు పోతుంది. ఇప్పుడంతా సాఫ్ట్వేరు హార్డ్వేరు, ఎప్పుడో చచ్చిపోయింది తల్లి వేరు పిల్ల వేరు అని వేరు మూలాలు నరుక్కుంటే ఆ చెట్టు ఎదగలేదు. అందుకనే మూలాల నుంచి నా పాట బతికి ఈరోజు ఒక బొమ్మోలే ఉన్నదిర పోరి బొంబాటుగుందిరా నారి, లడ్డోలే ఉన్నదిర గోరి లై లైలప్ప బుగ్గల్ది ప్యారి, ఏడికెళ్ళి ఊడిపడ్డది మిస్సు దీని నవ్వుతోనే ఎలిగిపోయే యూఎస్, నడుమును చూస్తే అరెరెరెరెరెరె నడుమును చూస్తే నయగర పాల్సు, నేను పోతా బయలెళ్ళిపోతా ఒక్కసారి ముట్టుకొని చచ్చిపోతా, నేను పోతా బయలెళ్ళిపోతా బాంచన్ని కాళ్ళు మొక్కి చచ్చిపోతా, ట్రంపెటల్లె వంపులున్న పోరి ట్రంపు లెక్క సంపుతుందిరో నారి, ర్యాంపు వాకు చేసుకుంట గోరి స్టాంపు గుద్దినాది గుండె మీద ప్యారి అని ఈ పాటతో ఒక్కసారి సినిమా రంగంలో తెలంగాణ మాండలికాన్ని గట్టిగా వినిపించే అవకాశం నాకు వచ్చింది. అక్కడి నుంచి నా ప్రయాణం కొత్తగా సాగింది. నన్ను కొత్తగా చూడడం ప్రారంభించారు. కొత్త కొత్త పాటలు రాయడానికి నాకు ఉపయోగపడింది అది. ఈ పల్లె పలుకులు అనేవి పుస్తకాల్లో కాదు, మన మాటల్లో ఉంటాయి, ప్రజల నోట్లలో నానుతుంటాయి. ఇవి పాటలైతే కట్టుబాటుల్ని కాలం పెట్టే పరీక్షల్ని దాటుతాయి. పెద్దలు కాళోజీ గారు అన్నట్టు బడి పలుకుల భాష కాదు పలుకుబడుల భాష కావాలి అని.
ఆ పలుకుబడుల భాష రాయడానికి ప్రయత్నిస్తే అది ఒక ఇంటర్నేషనల్ క్రికెటర్ కూడా టిక్ టాకులు చేసేదాకా తీసుకుపోయింది ఆ పాట. బంటూగానికి 22 బస్సీల మస్తు కట్అవుట్, బచ్చాగాన్ల బ్యాచ్ ఉండేది వచ్చినమంటే సుట్టు, కిక్కేసాలకవో నైటు ఎక్కి డొక్కు బుల్లెట్టు, సందుల మందు కోసం ఎదుకుతంటే రూటు, సిల్కు సీర గట్టుకొని చిల్డు బీరు మెరిసినట్టు, పొట్లం గట్టిన బిర్యానీకి బొట్టు బిల్ల పెట్టినట్టు, బంగ్లా మీద నిల్సోనుందిరో ఓ సందమామ సుక్కదాగక చక్కరొచ్చెరో, ఏం అందం మామ జింక లెక్క దుంకుతుంటెరో, ఆ సందమామ జుంకి జారి చిక్కుకుందిరో నా దిల్లుకు మామ. రాములో రాములా నన్నాగం చేసిందిరో, రాములో రాములా నా పానం తీసిందిరో. ఇవాళ గట్టిగా మోమాటలు లేకుండా చప్పట్లు కొట్టచ్చు. ఎందుకంటే మా కవి అన్నలు, మా పెద్దలు, మిత్రులందరూ కూడా ఇది ఎటుగాని టైము, ఈ టైంలో సాహిత్య సమ్మేళనం అని పెడితే ప్రేక్షకులు ఉంటారా ఇంటారా, తిన్నాక నిద్రలు వస్తుంటాయి, లేకుంటే ఇంకేదో వాట్సాప్లలో మన ఫోన్లలో ఉంటారు అని చెప్పి అనుకుంటే అది కాదు అని నిరూపించడానికి ఇంతమంది వచ్చారు. మీ ఉనికిని చాటుకోవడానికి ఒకసారి మళ్ళొకసారి గట్టిగా చప్పట్లు. సినిమా పాట అంటే నా వరకు అది వినోదం కాదు, ఒక సాంస్కృతిక డాక్యుమెంటేషన్ అనుకుంటా నేను. అందుకే ప్రతి పాటలో నా ముద్ర కనిపించడానికి నేను రాస్తే, ఈరోజు అమెరికా నుంచి వచ్చిన మా మిత్రులు పెద్దలు ఏ ఫంక్షన్లో ఈ పాట లేకుండా ఫంక్షన్ జరగదంటే అతిశయోక్తి కాదేమో. ఈ పాటకు డ్యాన్స్ చేయని వాళ్ళు ఎవరు ఇక్కడ లేరని నేను అనుకుంటా. లాలాగూడ అంబరుపేట మల్లేపల్లి మలకుపేట టిల్లు అన్న డీజే పెడితే డిల్లా డిల్లా ఆడాలా, మల్లేశన్న దావత్లా బన్ను గాని బారాత్లా, టిల్లు అన్న దిగిండంటే డించకు డించకు ఊగాల, డీజే టిల్లు పేరు వీని స్టైలే వేరు, సోకేమో హీరో తీరు కొట్టేది తీను మారు, డీజే టిల్లు కొట్టు కొట్టు డీజే టిల్లు కొట్టు, బేసు జర బెంచి కొట్టు బాక్సులు వలిగేటట్టు, డీజే టిల్లు పేరు వీనే సౌండే వేరు, పెగ్గేసి కొట్టిందంటే దద్దరిల్లు డాన్స్ ఫ్లోరు, డీజే టిల్లు కొట్టు కొట్టు డీజే టిల్లు కొట్టు, డీజే టిల్లు కొట్టు కొట్టకుంటే నా మీదొట్టు. కొడతారా గట్టిగా ఒకసారి? మామూలుగా అర్థం పర్థం లేని శబ్దాల కంటే భావం చాలా గొప్పది. సంగీతం సాహిత్యం ఇవి రెండు సమాంతరంగా పోయినప్పుడే ప్రజల గుండెల్లోకి చొచ్చుకుపోతుంది. పాదం తడబడితే మన ప్రయాణం కింద మీద కావచ్చు, కానీ ఒక పదం తడబడితే చరిత్రలే గల్లంతైన రోజులున్నాయి. అందుకే నా తల్లిని నా పల్లెను తలుచుకుంటూ, కోలో నా పల్లె కోడి కూతల్లే ఒల్లిరుసుకుందే కోడెలాగల్లే యాప పుల్లలా చేదు నమిలిందే రామ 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 రామ, తలకు బోసుకుంది నానేల తల్లే అలికి బూసుకుంది ముగ్గు సుక్కల్నే, సద్ది మూటల్నే సగబెట్టుకుందే బాయి కిరక నా పల్లె, ఏ తెల్లా తెల్లని పాలధారలల్ల పల్లె తెల్లారుతుంటదిరా, గుల్లోని గంటలు కాడెట్ల మెడలోన జంటగా మోగుత ఉంటాయిరా, నాగలి భుజాన పెట్టుకుంటే దోసులు చేసినట్టేరా, గొడ్డు గోదా పక్కన ఉంటే కొండంత బలగం ఉన్నట్టురా, చల్లగాలి మోసుకొచ్చెరా సేను శిలకలా ముచ్చట్లు, దారి పొడుగు చెట్ల కొమ్మలా రాలుతున్న పూల సప్పట్లు, గడ్డి మోపులు కాల్వ గట్టులు చెమట సుక్కల్లో తడిసిన ఈ మట్టి గంధాల ఊరు పల్లెటూరు, దీని తీరే అమ్మ తీరు కొంగులోనా దాసిపెట్టి కొడుకుకిచ్చే ప్రేమ వేరు ఊరు పల్లెటూరు, దీని తీరే బిడ్డ తీరు కళ్ళ ముందే ఎదుగుతున్న సంబరాల పంట పైరు, 100 గడపల మందన పల్లె గోడగట్టని గూడున పల్లె చెరువుల్ల తుల్లేటి జల్ల షాపల్లె రామ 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 రామ, మామ బావ బాపు అత్త వరసల్లే ఊరంతా చుట్టాల ముల్లె నా పల్లె, దారంలో ఒదిగిన పూల దండల్లే రంగుల సింగిడి పల్లె. ఆ పల్లెను, ఆ పల్లె ప్రేమను
ఆ తల్లితనాన్ని తలుచుకొని రాస్తే ఏకంగా జాతీయ అవార్డే వచ్చి మన తెలంగాణకు వరించింది. నా ప్రయాణంలో ఎంతోమంది సంగీత దర్శకులు కావచ్చు, దర్శకులు కావచ్చు, హీరోలు, గాయకులు వీళ్ళందరి సమాహారమే నా ఈ పాటలు ఇంతగానో మారుమోగినాయని నేను అనుకుంటా. సాంప్రదాయం అంటే అదేదో పాతదనో, ఈ జంజి పిల్లలకి అర్థం కాదనో, సమకాలీనత పేరుతో సాంప్రదాయాన్ని తొక్కకుండా ఆ సాంప్రదాయాన్ని సమకాలీనతను అంతా సమన్వయం చేసుకుంటూ మీ అందరి మధ్యలో నేను ఒక బ్రిడ్జిగా ఉండాలని, నా పాటలు మీ లిస్టులో ఇంకా మారుమోగాలని, మీ పార్టీలలో మీ సంతోషాల్లో కల్లాజోడు కాలేజీ పాపజూడు, ఎల్లారెడ్డి గూడ కాడ ఆఫీసుడు, ఎర్ర రోజా పువ్వు చేతికిచ్చి చూడు, అందరి ముందు ఐ లవ్ యూ చెప్పి చూడు, అరే పడితే లైన్లో పడుతుంది, లేకపోతే తిడుతుంది, పోతే ఇజ్జదు పోతుంది, అది పోతే ఇంకోతొస్తుంది అని ఒక పాట కాకుండా ఇంకో పాట ఇంకా వినిపిస్తూనే ఉంటా. లేటెస్ట్గా గిర్ర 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 గింగిరాగిరే, సర్ర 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 బొంగరాలివే, చెర్ర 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 చుట్టు తిరుగులే, అందాల భూమి సూర్యునిలా గిర్ర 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 గింగిరాగిరే, తుర్రు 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 తోక పిట్టలే, చెర్ర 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 ఎగిరిపోతాయే, రయ్యంటూ రాయి వడిసెల్లా అని రాస్తే మీరు మేకప్లు సరి చూసుకొని, కాస్ట్యూమ్ సరి చూసుకొని, లొకేషన్లు చూసుకొని అత్యద్భుతంగా రీల్స్ చేసి నా మాటల్ని ఎంకరేజ్ చేస్తూ చప్పట్లు కొడుతూ వెన్నుదడుతున్న అందరికీ మరొకసారి ప్రత్యేక ధన్యవాదాలు తెలియజేసుకుంటూ, ఈ వేడుక ఇంత వైభవంగా అందంగా ఆనందంగా జరగడానికి కారణమైన ప్రతి ఒక్కరికి నా ధన్యవాదాలు తెలియజేసుకుంటూ థ్యాంక్ యూ వెరీ మచ్.